ও হে মানুষ, তুঁই কি শান্তিত থাকিতো চঅর, আরামত থাকিতো চঅর, শান্তির জীবন গইত্তো চঅর, মধুর জীবন গইত্তো চঅর, তইলে তুঁয়ার মতো তুঁই চলো, তুঁয়ার রাস্তাত তুঁই চলো, তুঁয়ার টার্গেটে, তুঁয়ার উদ্দেশ্যে তুঁই চলাত থাকো। ডানে বামে ন চাইয়ো, নিচে উঅরে ন চাইয়ো, ন চাইয়ো মানুষর উজু, হনে কি হঅর, হনে কি গরের। মানুষ তুঁয়ার ফিছে লাইগ্যে, মানুষ তুঁয়ার গিবত গরের, মানুষ তুঁয়ার সমালোচনা গরের, মানুষ তুঁয়ার মুখালেফ হতা হঅর, মানুষ তুঁয়ার বিরুদ্ধে ষড়যন্ত্র গরের, মানুষ তুঁয়ারে নিচে ফেলাইবল্লা, তুঁয়ারে চিন্তাত ফেলাইবল্লা হাজারো চেষ্টা গরের, লাকিন, কিন্তু তুঁই হিক্কা চুকে ন চাইয়ো, হিন হানত ন লইয়ো, হে ওয়াসাউইস আর ফিকির হিন মাথাত ন লইয়ো। হে মানুষ, হে ধরনর মানুষ, হে দিন, হে জাগা হিন মনত ন রাইক্যো। অটোমেটিকলি হিন তুঁয়ার মেমোরিত্তু মুছি ফেলো। ফিষ্ঠা হিন উল্টাই ন চাইয়ো। হে মুজইজাত, হে টেনশনর বিষয় আর মওদুআত হিন লই দিরাসা ন গইজ্জো, মুবাহাসা ন গইজ্জো, স্টাডি ন গইজ্জো। তুঁয়ারে লইয়ো, তুঁয়ার নিজর নফসর লইয়ো। হ্যাঁ, তুঁয়াত্তু রাতিয়া বিছানাত শইত লাগিত ফারে, শরীরত অইন জ্বলিত ফারে, চুকত ঘুম ন আইত ফারে, হলিজার ভিতরে বেদনা আর গুস্সার ঢেউ বইত ফারে। দিন অইলে চুকে রাস্তা ন দেখিত ফারো, হনিকল্লে মাতিতো মনে ন হইত ফারে, হনো মিক্কা যাইতো মনে ন হইত ফারে, হনো কিছু হাইতে মনে ন হইত ফারে। বিইন্না অইলে তুঁয়াত্তুন মাআসি আর বেথা আইত ফারে, হাঁজেন্না অইলে তুঁয়াত্তুন কালাকিল আর ফুরানি আইত ফারে। এসব কিছু অইত ফারে তুঁয়াত্তুন, তুঁয়ার ওই সদিক আর বন্ধুর হারনে, যে তুঁয়ার আর হিবার সুন্দর সদাকতর দাম ন রাকে, গুরুত্ব ন দে, তকদির ন গরে। এসব কিছু অইত ফারে তুঁয়াত্তুন, তুঁয়ার ওই জমিল আর সহপাঠীর হারনে, যে তুঁই হিবার লই সুন্দর জামালত, সুন্দর মুআমালা গরার বাদিও হিবে তুঁয়ার বিরুদ্ধে তান গইজ্জে, তুঁয়ার বিরুদ্ধে গিবত গরে, তুঁয়ার লই আর জাহালতি মুআমালা গরে। এসব কিছু অইত ফারে তুঁয়াত্তুন তুঁয়ার ওই বউর হারনে, যাল্লা তুঁই তুঁয়ার জীবন কুরবান গরি দিয়ো, হিবার খেদমত আর মহব্বতর মাঝে তুঁই ফানা অই গিয়ো গই। তার বাদিও হিবা তুঁয়ার লই ধোঁকাবাজি গইজ্জে, তুঁয়ার লই বেয়াদবি গইজ্জে, তুঁয়ার মহব্বত আর ভালোবাসার দাম ন দে, তুঁয়ারে যন্ত্রণা দে। এসব কিছু অইত ফারে তুঁয়াত্তুন তুঁয়ার ওই হলিজার টুকুরা ফুজ্জিয়াইন্দর হারনে, যিতারাল্লা তুঁয়ার খুন, তুঁয়ার ঘাম, তুঁয়ার চুকর ফানি তুঁই ঝরাইয়ো, যিতারাল্লা বুলি তুঁয়ার হায়াত উৎসর্গ গরি দিয়ো, তার বাদিও তারাত্তু তুঁই হনো রকম শুকরিয়া ন ফঅ, হনো ডইল্লা ভালাই ন ফঅ। এসব কিছু অইত ফারে তুঁয়াত্তুন তুঁয়ার ওই ভাই বইনাইন, আত্মীয় স্বজন, আকারিবর হারনে, যিতারা তুঁয়ার কারাবত, তুঁয়ার সিলাতুর রাহিমর দাম ন দে, মূল্য ন দে, সম্পর্ক হিয়ান ফরাই ফেলাইয়ে, তুঁয়ারে দুঃখ দিয়ে। তুঁয়াত্তুন এসব কিছু অইত ফারে তুঁয়ার ওই সমাজ, ওই সোসাইটি, ওই মুজতামার হারনে, যে সোসাইটি তুঁয়ার জুহুদ, তুঁয়ার ফরিশ্রম, তুঁয়ার হষ্ট, তুঁয়ার ইন্তাজাত, তুঁয়ার উন্নতিরে তকদির ন গরে, দাম ন দে, মূল্য ন দে, তুঁয়ারে ফেলাই দিবাল্লা, তুঁয়ারে উইট্টো ন দিবাল্লা সর্বদা চেষ্টা গরে। এসব কিছু অইত ফারে তুঁয়াত্তুন তুঁয়ার ওই প্রতিষ্ঠান আর কোম্পানির মুদিরর হারনে, যিবায়ে তুঁয়ার নাশাতাত, তুঁয়ার মাতায়েব, তুঁয়ার হামরে হনো রকম গুরুত্ব ন দে, তুঁয়ারে হনো রকম ফাত্তা ন দে। এসব কিছু অইত ফারে তুঁয়াত্তুন ইনর হারনে। হাকিকতর মাঝে বাস্তবতা এসব ইন চিন্তা গইল্লে কিছু ন। এ সমস্ত ইন চিন্তা গরন, ফিকির গরন আকেলমনর হাম ন। ওয়াল্লাহে, এ দুনিয়ার মানুষ যদি তুঁয়ার আতত তারার রিজিক দিবার দায়িত্ব থাকিতো, তুঁই তারার রিজিক দিতা। যদি তুঁয়ার আতত তুঁই তারারে শিফা দিবার তাকত থাকিতো, তুঁই তারারে শিফা দিতা। যদি তুঁয়ার আতত তুঁই তারারে তুয়াঙ্গর গরি দিবার ক্ষমতা থাকিতো, তুঁই তারারে তুয়াঙ্গর গরি দিতা। এ মানব জাতি যদি তুঁয়ার আতত তারারে শান্তি দিবার, সাআদত দিবার তাকত থাকিতো, ক্ষমতা থাকিতো, তুঁই তারারে সাআদত দিতা, শান্তি দিতা, তারার হার কিসিমর চাহিদার মোতালেবাত ফুরা গইত্তায়ও তারা তুঁয়ার বিরুদ্ধে লাগি থাকিতো। তার বাদেও তারা তুঁয়ার বিরুদ্ধে লাগি থাকিতো, তুঁয়ার বিরুদ্ধে গিবত গইত্তো, তুঁয়ারে দুঃখত ফেলাইবল্লা সর্বদা চেষ্টা গইত্তো। তো তারা তুঁয়ার লই রাজি অই ন ফাইত্তো, তো তারা তুঁয়ারে কুয়াশ ন ফাইতো, তুঁয়ারে সহ্য গরি ন ফাইত্তো। তুঁই যদি কামেল, ফরিপূর্ণ ইনসান অইলেও তুঁয়ার মুখালেফ তারা হাজার হাজার দুষ কসুরি নিয়ালাইতো। এ মানব জাতিল্লা তো তুঁই অদ্দুর গরি ন ফারিবা যেদ্দুর তারার খালেকে, তারার রবে তারাল্লা গরের। আল্লাহ সুবহানাহু ওয়া তাআলা মানব জাতিরে সৃষ্টি গইজ্জে, কিন্তু এ মানব জাতি দাসত্ব গরেদ্দে, ফুজা গরেদ্দে, এবাদত গরেদ্দে গায়রুল্লারে। আল্লাহ সুবহানাহু ওয়া তাআলা বন্দারে বানাইয়ে, লাকিন এই মানব জাতিয়ে দাসত্ব গরেদ্দে, ফুজা গরেদ্দে, এবাদত গরেদ্দে গায়ররে, অইন্য অইন্য প্রতিমা, মূর্তি, অইন্য অইন্য আহজার, মানুষ অক্কলরে ফুজা গরের। আল্লাহ সুবহানাহু ওয়া তাআলা মানষরে রিজিক দের, মানষরে খাইদ্য দের, মানষরে তারার সব কিছু দের, কিন্তু এ মানুষ শুকরিয়া গরেদ্দে অইন্য কিয়র, অইন্য মূর্তি, অইন্য প্রতিমা, অইন্য অইন্য কিছুর। আল্লাহ সুবহানাহু ওয়া তাআলা কামেল, আল কামালুল মুতলাক। আল্লাহ তো আল্লাহ। لا إله إلا الله الأحد الصمد الذي لم يلد ولم يولد ولم يكن له كفوا أحد. তার বাদেও আল্লাহরে মানুষ বাছিত ন দে। আল্লাহরে হত রকম ফেদারা ফেদারা বিশ্রী বিশ্রী হতা অক্কল আল্লাহরে লই হইয়ে। আল্লাহত্তি ফোয়া আছে হইয়ে, হদুনে মসিহ ইবনুল্লাহ হান হর, আর হদুনে উজাইর ইবনুল্লাহ হান হর। আরো হত কিছু। আর হদুনে আল্লাহত্তু সাহিবা আর বউ আছে হইয়ে। تعالى الله عن كل ذلك علوا كبيرا. আল্লাহরে লই এ মানব জাতি, এ মানুষ হত সুঁড়ো সুঁড়ো, হত বিশ্রী বিশ্রী হতা অক্কল হইয়ে, হদুনে আল্লাহরে ফকির বুলি হর, আর হদুনে আল্লাহরে বখিল হইয়ে। تعالى الله عن كل ذلك علوا كبيرا. মুসা আলাইহিস সালামে আল্লাহর হাছে শেকায়েত গরের, "ও আল্লাহ, মানুষ যে আঁর বিরুদ্ধে গিবত গরে, আঁরে লই ফরি থাকে, আঁর বিরুদ্ধে হতা হ, অনে এক্কা ইন এক্কা বন্ধ গরি দন না।" ওয়াহাব বিন মুনাব্বির রেওয়ায়েতর মাঝে আল্লাহ সুবহানাহু ওয়া তাআলা মুসা আলাইহিস সালামরে হদ্দে, "ও মুসা, মানুষর মুখ, মানব জাতির মুখ আঁই নিজে, আঁর নিজত্তুন আঁই তারার মুখরে বন্ধ ন গরি। তারা আঁর বিরুদ্ধে দে হতা হর, আঁই তারার মুখ বন্ধ ন গরি। يا موسى، ما فعلت هذا بنفسي، ما فعلت هذا بنفسي." তইলে এ মানব জাতির মুখত্তুন আল্লাহ রব্বুল আলামিন বাঁচি ন ফারে। আর তুঁই কেন গরি বাঁচিবল্লা মনে গরর? তোঁয়ার এই মনে গরা ইয়ান বিরাট ভুল। মানব জাতির মুখত্তি, আদম জাতির মুখত্তি, মানুষর জুবানত্তি আম্বিয়া কিরাম, রসুল আলাইহিমুস সালাম বাঁচি ন ফারে। আদম জাতির ভুতরে আকমালুন নাস অইলদে, আকমালুন নাস অইলদে, পরিপূর্ণ, সম্পূর্ণ মানুষ অইলদে আম্বিয়া আর রসুল আলাইহিমুস সালাম। কিন্তু তারাও বাঁচি ন ফারে মানুষর গিবত, তাআন, কযফ, তুহমতত্তি। তারাও বাঁচি ন ফারে মানুষর জুবানত্তি। তারারে বেশি খারাপ খারাপ সিফাত, খারাপ খারাপ নাম আর গুণাবলী অক্কল লই আরে তারারে হষ্ট দিয়ে। তারারে, তারার জমানার কওম অক্কলে সাহারা হেন হইয়ে, জাদুগর হেন হইয়ে, তারারে কাহানা, গণক হেন হইয়ে, তারারে কাজ্জাব, মিথ্যুক হেন হইয়ে। আরো হত ডইল্লা, হত রকম হষ্ট অক্কল তারারে দিয়ে। সাইয়্যিদুল মুরসালিন, আশরাফু খালকিল্লাহ, আঁরার নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যিবা আদম জাতির সর্দার, হিবার মুখালেফ, হিবার বিরুদ্ধে হাজার হতা অক্কল, হাজার হষ্ট অক্কল হিবারে দিয়ে। হিবার এই উম্মত অক্কলে হিবারে সাহিরুন মাজনুন এন হইয়ে, জাদুগর আদ্দে ফঅল এন হইয়ে, নাউযুবিল্লাহি মিন যালিক। আর ফইত্য দিন ফোনর জারায়েদ অক্কলর মাঝে, কানাওয়াত অক্কলর মাঝে, বিভিন্ন প্রচার অক্কলর মাঝে এই মহান নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবার বিরুদ্ধে মলউন অক্কলে জাগা বে জাগা, জমানায় জমানায়, দেশে দেশে হত দিল্লা ইবার বিরুদ্ধে হতা অক্কল হর, ইবার লই হত খারাপ খারাপ হতা অক্কল হর দিন প্রতিদিন ফুনা যার। তইলে এ মানব জাতির মুখত্তি আম্বিয়া আর রসুল আলাইহিমুস সালাম বাঁচি ন ফারে। আর তুঁই কেন গরি বাঁচিবল্লা মনে গরর, তোঁয়ার এই মনে গরা ইয়ান বিরাট ভুল। এ মানব জাতির মুখত্তি মালাইকা, ফরিস্তাগণ বাঁচি ন ফারে, তুঁই হনদিন বাঁচি ন ফারিবা। যে মালাইকা অক্কলরে আল্লাহ সুবহানাহু ওয়া তাআলা ফয়দা গইজ্জে নূর দিয়ারে মুকাম্মল ভাবে, যিতারা لا يعصون الله ما أمرهم ويفعلون ما يؤمرون, হনো গুনাহ আর অপরাধ ন দ্দে চিনে, হেন ফরিস্তা উদ্দা এই আদম জাতির, এই মানব জাতির মুখত্তু বাঁচি ন ফারে। তারারে ইনাস বুলি হইয়ে, মাইয়াফুয়াইন বুলি হইয়ে, তারারে জয়ীফ আর কমজোর, এ ধরনর খারাপ খারাপ সিফাত অক্কল তারারে বিরুদ্ধে হইয়ে, তারারে লই হইয়ে। হনো দেশর রাজা রাষ্ট্র বাঁচি ন ফারের মানুষর মুখত্তুন। আবার তুঁই বাঁচিবল্লা মনে গরর, অসম্ভব, মুস্তাহিল, তুঁইও বাঁচি ন ফারিবা। তইলে তুঁই হনদিন মনে ন গইজ্জো দে তুঁই মানুষর মুখত্তু বাঁচি ফারিবা। তুঁই মানুষর মুখত্তি, মানুষর জুবানত্তি, মানব জাতির মুখত্তু বাঁচি ন ফারিবা। আল্লাহ বাঁচি ন ফারে আদম জাতির মুখত্তি, আম্বিয়া কেরাম আলাইহিমুস সালাম বাঁচি ন ফারে আদম জাতির মুখত্তি, মালাইকা ফরিস্তাগণ বাঁচি ন ফারে এ মানব জাতির মুখত্তি। দুনিয়ার শুরু লতি এ ফইয্যন্ত হনো মানুষ অন্য মানুষর মুখত্তি, অন্য মানুষর জুবানত্তি বাঁচি ন ফারে। আর আইজ লতি কিয়ামত ফইয্যন্ত হনো বান্দা, হনো বান্দিও বাঁচি ন ফারিবো মানুষর মুখত্তি, মানুষর গিবতত্তি, মানুষর ইত্তেহামাত আর তাআনত্তি, মানুষর কযফত্তি, মানুষর মুআমারাত আর ষড়যন্ত্রত্তি। হেতল্লা, ও আল্লাহর বন্দা, ও আল্লাহর বন্দি, এই জগতত শান্তি চর নে, এই জাহানত আরামর জিন্দেগি গইত্তো চর নে, এই দুনিয়াত উন্নত অইতো চর নে, এই পৃথিবীত মনর আশা, দিলর আশা ফুরা গইত্তো চঅর নে? আল্লার বিধানরে সামনে রাখি চলাত থাকো তোঁয়ার মতো তুঁই। বিজয় গরি লও তোঁয়ার স্বপ্নরে, ছিনিয়ে আনো তোঁয়ার শিকাররে, ফুরা গরো তোঁয়ার টার্গেট। تنقصات الناقصين، تصفيقات المعجبين, মানুষর রাজি নারাজি, মানুষর হিংসা মহব্বতে, মানুষর রাজি নারাজি, মানুষর হিংসা মহব্বতে তোঁয়ার আকলত, তোঁয়ার ফিকিরত, তোঁয়ার চিন্তা ভাবনাত, তোঁয়ার মনত, শরীরত হনো রকম আসর গরিত যেন ন ফারে। তুঁই কিয়ল্লা ওই মানুষর হসা ফসা হতা মাথাত লইবা, যে মানুষর যম, গালিগালাজ আর মালামতে তোঁয়ারে নিচর ইক্কে ফেলাই ন ফারিবো? কিয়ল্লা তুঁই ওই মানুষর গিবত গরা, চুগুলখুরি গরারে তোঁয়ার হানত আইতো দিবা, যে মানুষর হে ফসাগিরি হিনে তোঁয়ার রিজিক হমাই ন ফারিবো, তোঁয়ার উমর হমাই ন ফারিবো, তোঁয়ারে কিচ্ছু গরি ন ফারিবো? যে মানুষর তারিফ, প্রশংসা, হামদ সানায়ে তোঁয়ারে উঅরে তুলি ন ফারিবো, নিচে ফেলাই ন ফারিবো। তোঁয়ার রিজিক বন্ধ গরি ন ফারিবো, রিজিকর মাঝে উন্নত গরি ন ফারিবো, তোঁয়ার উমর বেশ হম গরি ন ফারিবো, তোঁয়ার মুস্তাকবলর মাঝে হনো ধরনর ফরিবর্তন কিচ্ছু গরি ন ফারিবো। হে সমস্ত হিনর ফসাগিরি তুঁই কিয়ল্লা মাথাত লইবা? হেতল্লা ছাড়ি দঅ, খুলি দঅ, মানুষরে ইচ্ছা মতো হইতো দঅ, গাইতো দঅ, লিখিতো দঅ। তুঁই করিম, হালিম, রশিদ, ফ্রি মাইন্ড, খুলা মন, সুন্দর ফিকির লই চলাত থাকো সামনর ইক্কা। দেখিবা, এ দুনিয়া ইয়ান হত সুন্দর, হত স্মার্ট, এ দুনিয়া ইয়ান মাঝে হত শান্তি। তহন বুঝিবা আল্লাহ সুবহানাহু ওয়া তাআলা দুনিয়া ইয়ান কিয়ল্লা বানাইয়ে, আল্লাহর হেকমত কি। সালফে সালেহিন, সাহাবায়ে কিরাম, তাবিঈন, তাবিউত তাবিঈন, আইম্মা কিরাম, হেন গরি এ নিজাম, এ মেথড ইবা লই তারা চলিতো দে। উগ্গা মানুষ খালিদ ইবনুল ওয়ালিদ রাদিয়াল্লাহু আনহুর হাছে আইয়েরে হদ্দে, অ মানুষ অইয়ে তোঁয়ারে গাইল দের, অ মানুষ অইয়ে তোঁয়ারে গাইল দের। হেন হইয়ারে খালিদ বিন ওয়ালিদর হাছে শিকায়ত গইজ্জে। খালিদ বিন ওয়ালিদে হদ্দে, গালি দিলে হিবার আমলনামারে হিবায়ে ফুরন গরক, হিবায়ে লেখক, হিবাত্তু যে মনে গরি লেখক। تلك صحيفته فليملأها بما شاء. হিবায়ে নিজর আমলনামারে যে মনে গরি লেখক গই, এন আঁত্তু চিন্তা গরা ন ফরের। এন হই জোয়াব দিয়ে। উগ্গা মানুষ ওয়াহাব বিন মুনাব্বিহর হাছে আইয়েরে হদ্দে, অনর ফলানা বন্ধু আইয়ে অনর বিরুদ্ধে হতা হর, অনর বিরুদ্ধে হতা হর, হেন হইয়ে। তো ওয়াহাব বিন মুনাব্বিহ এ নকল গইজ্জে দে মানুষ ইবারে হদ্দে, শয়তানে কি হতা হিয়ান আঁর হাছে ফোঁছাইবল্লা শয়তানে তুই বাদে মানুষ ন ফাদে নে? শয়তানে হে হতা ইয়ান আঁর হাছে নকল গরিবল্লা, হিতে গালি দেদ্দে, হিতে আঁর বিরুদ্ধে হতা হদ্দে হিয়ান আঁর হানাত ফোঁছাইবল্লা তুই বাদে মানুষ ন ফাদে নে? أما وجد الشيطان رسولا غيرك؟ উগ্গা মানুষ আর জনর হাছে যাই হদ্দে, অনর সহপাঠী ফলানায়ে অনর বিরুদ্ধে গালি দের, অনর হতা হর, অনর বিরুদ্ধে হতা হর। তে হেন সময় হদ্দে, ইবায়ে নকল গইজ্জে দে মানুষ ইবারে, হ্যাঁ, আঁর বন্ধু হিবায়ে, আঁর সহপাঠী হিবায়ে আঁরে উগ্গা দূরত্তু তীর মাইজ্জে। তীরগু আঁর গাত আই ন ফরে গই, অর্ধকত ফরি গিয়ে গই। তুই তইলে এ অর্ধকত্তু তীর ইবা ফেঁডাই লইয়ারে আঁর বুকত মাইজ্জস দে নাকি? অর্ধকত্তুন তীর ইবা ফেঁডাই লইয়ারে আঁর বুকত মাঝে মাইজ্জস দে নাকি? هو رماني بسهم ولم يصبني، فلماذا حملت السهم وغرسته في قلبي؟ ইতে আঁরে উগ্গা তীর মাইজ্জে, ইবা আঁর গাত ন ফোঁছে, ন ফরে গই, অর্ধকত ফরি গিয়ে দেরি। তুই কিয়ল্লা ইবা ফেঁডাই লইয়ারে আঁর বুকত আই মাইজ্জস দে? উগ্গা মানুষ ইমাম শাফিঈ রাহিমাহুল্লাহু তাআলার হাছে আইয়েরে হদ্দে, ওই মানুষ, ওই আলিম ভাইয়ে অনর ত্রুটি অক্কল বয়ান গরের, অনর বিরুদ্ধে অনর কসুরি আর ত্রুটি অক্কল বয়ান গরের। তে ইমাম শাফিঈয়ে নাক্কাল মানুষ ইবারে, নকল গইজ্জে দে মানুষ ইবারে হদ্দে, যদি তুই খবর নকল গইজ্জস দে ইয়ান, আঁর হাছে আইন্নস দে ইয়ান সত্য অইলে তুই নাম্মাম। তুই পরচর্চাকারী, তুই নাম্মাম। যে নাম্মামল্লা বুলিয়ারে আল্লাহ সুবহানাহু ওয়া তাআলা জাহান্নামর ওয়াঈদ দিয়ে, জাহান্নামর ওয়াঈদ দিয়ে। আর তুই যদি খবর প্রচার গইজ্জস দে ইয়ান যদি মিছা অদ্দে গেলে তুই ফাসেক। কিয়ল্লা ফাসেক বাদে হাসিল ন গরে। হেতল্লা ভাইয়াইন, إرضاء الناس غاية لا تدرك. إرضاء الناس غاية لا تدرك. মানুষর মন হনোদিন ভরাই ন ফারিবা, মানুষরে হনোদিন রাজি গরিত ন ফারিবা। যে অইবো অউক মানুষ ইন, নিজর মা বাপ, নিজর বউ ফুয়াইন, নিজর আত্মীয় স্বজন, নিজর বন্ধু বান্ধব, যে অইবো অউক গই মানুষ, তোঁয়ারে মহাব্বত গরিবো, তোঁয়ারে সব সময় তোঁয়ার লই রাজি থাকিবো, তোঁয়ার মুখালিফ কিছু ন হইবো, হিন অসম্ভব, মুস্তাহিল। হালাক অই যাইবা গই, ধ্বংস অই যাইবা গই, হাজি যাইবা গই, যদি তোঁয়ার মাথার মাঝে এই ভুল চিন্তা ইন রাখো দে গেলে। এতল্লা মানুষর হতা, মানুষর সমালোচনা, মানুষর হতা অইলদে শিলর মতো, ফাত্তরর মতো। যদি তুঁই মানুষর হতা ইন হানত লও, মাথাত লও, তোঁয়ার শরীরত গলত দে গেলে তুঁই নাশ অই যাইবা গই, তুঁই ভাঁই যাইবা গই, তুঁই ফরি যাইবা গই। আর যদি ইনরে ফেলাই দিয়ারে, ঠেঙর নিচে দিয়ারে যদি তুঁই জীবন মাঝে চলাত থাকো দে গেলে তুঁই উন্নতি ফারিবা। ফাত্তরর মতো, ফাত্তর যেন্দিল্লা নাকি তুঁই বড় ফাত্তর হাঁদত লই চলত দে গেলে তুঁই কষ্ট ফাইবা, তুঁই ফরি যাইবা গই, তুঁই ধ্বংস অই যাইবা গই। যদি হিনরে ঠেঙর নিচদি আরো রাস্তা বানো, হিনর উঅত্তু আঁডি যগই, ব্রিজ বানো, ব্রিজর উঅত্তু আঁডি যগই, তইলে তুঁই খেদমত ইয়ান ফাইবা। এতল্লা হঅদে, كلام الناس مثل الصخور، إما أن تحملها على ظهرك فينكسر، أو تبني بها برجا تحت أقدامك فتعلو وتنتصر. এতল্লা আল্লাহ সুবহানাহু ওয়া তাআলা আঁরা অনরারে, আঁরে অনরে, বেগ্গুনরে এই হাকিকত ইয়ান লই চলিবল্লা, আর ওই মিছা ওয়ানত্তুন বাঁচিবল্লা আল্লাহ সুবহানাহু ওয়া তাআলা হেদায়েত আর তৌফিক দান গরুক। চাই, চাই ইচ্ছামতো মন খুনে হাসিবল্লা, সুন্দর মনে চলিবল্লা, হনো কিয়র সম্পর্কে হনো খারাপ চিন্তা ন গরিবল্লা, খারাপ মাইন্ড ন গরিবল্লা। বেগ্গুন লই আইনুর রিদা, সন্তুষ্টির চোখে চাইবল্লা। আদরর মনে বুঝিবল্লা, ফ্রেশ হৃদয়ে হতা হইবল্লা। আঁই বেগ্গুন লই হাসিতো চাই, বেগ্গুন লই মাতিতো চাই, বেগ্গুনর ফাশে বইতো চাই। আঁই বেগ্গুনর, বেগ্গুন আঁর। হেতল্লা নকল ন গইজ্জো আঁর হাছে, নকল ন গইজ্জো আঁর হাছে, হনে আঁর বিরুদ্ধে গিবত গরের, হনে আঁর বিরুদ্ধে তুহমত আর তান দের, হনে আঁর বদনাম গরের, হনে আঁর বিরুদ্ধে হাসদ আর চিন্তা গরের, নকল ন গইজ্জো। আঁর হাছে হেন হনো হবর ন দিয়ো গাই। হই দো হার কিয়রে তোঁয়ার এই ওসিয়ত ইয়ান। জানাই দো হার কিয়রে তোঁয়ার এই ওসিয়ত ইয়ান। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হঅদ্দে, তোঁয়ারা আঁর হাছে আঁর সাহাবির সম্পর্কে, হনো সাহাবির সম্পর্কে হনো ধরনর খারাপ হতা, ভুল হতা আঁর হাছে ন হইয়ো গাই। যিয়ানর হারনে আঁর মনর মাঝে দুঃখ লাগিত ফারে। হারন আঁই বেগ্গুনর মনত্তুন সুন্দর মনে, ফ্রেশ মনে আঁই বেগ্গুনর মনত্তুন যাইতো চাই। শান্তির মনে আঁই বেগ্গুনর মনত্তুন যাইতো চাই। لا تنقلوا إلي شيئا، لا تنقلوا إلي شيئا عن أصحابي، فإنني أحب أن أخرج إليهم وأنا سليم الصدر. لا تنقلوا لي شيئا عن أصحابي، فإنني أحب أن أخرج إليهم وأنا سليم الصدر. ইমাম শাফিঈ রহিমাহুল্লাহু তাআলা হঅদ্দে, যে হনো কেউ যদি মনে গরে, হিবা মানুষর হতাত্তুন, মানুষর মুখত্তুন, মানুষর গিবতত্তুন বাঁচিত ফারিবো হেন যদি হনিকে মনে গরদ্দে গেলে, তইলে মানুষ ইবা ফঅল, মানুষ ইবা ফঅল। হারন এ মানব জাতি আল্লাহরে বাঁচিতো ন দে, আল্লাহর বিরুদ্ধে হতা হইয়ে, আল্লাহর ফোঁয়াতে অইন্য কেউ আছে বুলি হইয়ে, আল্লাহরে সালিসু সালাসা, তিনজনর একজন হইয়ে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যিবা মানব জাতির সর্দার হিবারে জাদু গরাদ্দে ফঅল হেন হইয়ে। তইলে তুঁই কেনগরি মনে গরো দে কি আল্লাহ আদ্দে আল্লাহর রসুল বাদে যিন আছে হিন বাঁচিবো দে হিয়ান? من يظن أنه يسلم من كلام الناس فهو مجنون. قالوا عن الله ثالث ثلاثة، وقالوا عن محمد صلى الله عليه وسلم ساحر مجنون، فما ظنك بمن هو دونهما؟ فوالله لو صحب الإنسان جبريل لم يسلم المرء من قال ومن قيل. قد قيل في الله أقوال مصنفة تتلى إذا رتل القرآن ترتيلا. قد قيل إن له ولدا وصاحبة زورا عليه وبهتانا وتضليلا. هذا قولهم في الله خالقهم، فكيف لو قيل فينا بعض ما قيل. হেতল্লা খোলা মনে, খোলা হৃদয়ে, মুচকি হাসির চেহারা লই চলাত থাকো তোঁয়ার এই জীবনে। যদি তুঁই মুহাব্বত গরো দে, ভালা লাগে দে হেন হনিকরে দেখো, হিবার মনত্তু তুঁই মুচকি হাসি দো। হিবায় মনে গরিবো দে, হিবাত্তু অনুভব অইবো তুঁই হিবারে মুহাব্বত গরো দে হিয়ান। যদি তুঁই দেই ন ফারো দে, তোঁয়ার লই দুশমনি আছে দে হেন হনিকর সামনে যও, তুঁই হিবার মনত্তু মুচকি হাসি দো, তোঁয়াত্তুন সাহস আছে দে হিয়ান হিবায় অনুভব গরিবো। যদি তোঁয়ারে বাদ দিয়ারে, তোঁয়ারে ছাড়ি দিয়ারে, জীবনত্তুন তোঁয়ারে ধোঁকা দি চলি গিয়ই দে হেন হনিকল্লে দেখাও, তুঁই হিবার মনত্তু মুচকি হাসি দো, হিবা হিয়ানত্তু শরমিন্দেগি অনুভব গরিবো। যদি তুঁই ন চিনো দে হেন হনিকরে দেখদ্দে গেলেও তুঁই হিবার মনত্তু মুচকি হাসি দো, তুঁই আল্লাহর হাছে সোয়াব ফাইবা। জীবনর মজা অইলদে, জীবনর শান্তি অইলদে, তোঁয়ার মতো তুঁই জীবনরে ভোগ গরন, অইন্য জনর মতো গরি ন, অইন্য জনর ফন্থায় ন। এ মুতআ অইলদে জীবন ইয়ানর মাঝে, أن تعيشها على طريقتك, তোঁয়ার মতো তুঁই জীবন গরন, তোঁয়ার মতো তুঁই চলন, وليس على طريقة الآخرين. المتعة في الحياة أن تعيشها على طريقتك وليس على طريقة الآخرين. হেতল্লা ফত্যেক জনর মানুষর সম্পর্কে, ফত্যেকখানর হতার মাঝে মুর হাইয়রে গভীরভাবে চিন্তা গরিবল্লা চেষ্টা ন গইজ্জো, ফিরভাবে চেষ্টা গরিবল্লা চিন্তা গরো, আর নইলে তুঁই হষ্ট ফাইবা, দুঃখ ফাইবা। আর জীবনর আরাম অইলদে, জীবনর শান্তি অইলদে, অইন্য জনর ফিছে ন লাগন, অইন্য জনর ফিছে ন লাগন। আর চরিত্র অইলদে, যিয়ান আঁর বিষয় ন, যিয়ান নিজর ব্যক্তিগত বিষয় ন, হিয়ান মাঝে নাক ন গলন। নিজর আত্মার ফতি, নিজর ফতি বিশ্বাস রাখো। মানুষর হতা হনোদিন শেষ নাই। নিজর ফতি বিশ্বাস রাখো, নিজর নফসরে বিশ্বাস রাখো, নিজর আত্মার ফতি বিশ্বাস রাখো। মানুষর হতা হনো শেষ নাই। ثق بنفسك فكلام الناس لا ينتهي. ثق بنفسك فكلام الناس لا ينتهي.